턱 좀 보여줄까? 하고 싶어? 와봐. 보여줘. 응? 한 번 더. 싫어. 많이 했는데, 그치? 싫어요? 어떡해. 응? 이게 왜? 괜찮아. 무서워? 응? 무서워? 하루 괜찮아. 엄마잖아. 아무것도 손 안 했어. 응? 괜찮아. 턱 좀만 볼까? 응? 뭐 어떡해, 왜 싫어? 하루 턱 조금만 더 하자. 아우 착해. 아우 착해. 응.
3개만 더 하자. 아니야. 응. 빨리 할게. 너무 많이 했어? 엄마가 너무 많이 했어 오늘? 마지막.